절정에 이르게 되는 계기, 그 계기는 바로 세대정치 때. 예, 세대정치 때 아주 그 권력이 절정에 이르게 되고 이게 문제 있어. 여러분 안 되지? 이렇게 되면 왕권이 약화되는 거 아니야? 이렇게 되면 왕권이 약화되니까, 그죠? 왕권이 약화되잖아요, 그죠? 그래서 이 문제를 해결하기 위해서 네, 이 문제를 해결하기 위해서 바로 폐지, 예, 비변사 폐지. 언제? 네, 바로 흥선대원군 때. 흥선대원군 때 결국 비변사가 결국은 폐지가 되는 이런 모습으로 이제 가게 될 거예요. 이 흐름 일단 비변사 기억해 놓으시라고. 되게 중요하니까 시험이 잘 나오니까 먼저 정리 좀 해드렸습니다. 되죠? 자, 중앙군인 비변사 봤고요. 자, 이제 군사주주로 한번 살펴보도록 하겠습니다. 먼저 중앙군인. 자, 조선 전기 중앙군 동서남북 가운데 이렇게 해서 여러분들 5위 체제다라고 제가 설명을 드렸죠. 자, 5위 체제다. 자, 이건 이제 이 5위 체제라고 하는 것은 기본적으로 의무병. 이 5위라고 하는 것은 제가 의무병 그리고 농병일치 그런 시스템이라고 설명을 드렸습니다. 그죠? 자, 그게 이제 임진왜란을 거치면서 달라진다라고 설명을 드렸고요. 그게 바로 5군영 체제로 바뀌게 되다라고 설명했습니다. 자, 이 훈련 도감부터 이제 5군영이 이제 만들어지는 거예요. 자, 어떤 것들이 있는지 한번 살펴볼 텐데 훈련 도감 있고요. 그 다음에 수어청, 그리고 어영청, 그 다음에 이제 그 총융청 봅시다. 수어청, 그 다음에 총융청, 그 다음에 어영청, 그 다음에 이제 금위령 이렇게 하나, 둘, 셋, 넷, 다섯 이렇게 쪼로로로 만들어지는데 먼저 하나부터 이 훈련은 제일 먼저 스타트 이렇게 제일 먼저 만들어진 게 훈련 도감입니다. 이 훈련 도감을 구성하고 있는 그 구성원들을 보면 어떻게 구성이냐면 이게 이제 임진왜란 때 여러분들 제가 얘기했잖아요. 가장 그 우리가 피해를 받는 건 조총. 우리도 이제 조총군을 만들어야 되겠다라고 해서 만든 거죠. 그래서 여기서 제일 핵심은 그냥 호수예요. 총호수 빵빵빵 호수. 그다음에 이제 사수 활을 쏘는 거죠. 그다음에 살수 이건 이제 창이에요. 그래서 호수 사수 특히 이 중에서 이 호수의 중요성이 크다. 훈련도가 만들어졌던 그런 계기 기억하시면 되는데 이 호수 사수 살수 이들을 우리는 뭐라고 하냐면 이들을 우리는 삼수병이다라고 해요. 생 하나 둘 셋. 그래서 삼수병이다라고 합니다. 삼수병이다라고 하는데 이 삼수병을 그 유지하기 위해서 거둬들인 세금이 있다면 그 세금은 어렵지 않아요. 삼수미 이렇게 이제 이야기를 하고 있는데 이 삼수병 호수 사수 살수 이들은 어떤 사람들이냐면 중요한 포인트 바로 이들은 모병입니다. 모병. 네, 그러니까 앞에서 봤던 중앙군 5위가 왜 의무병이었잖아요. 그죠? 조세 공납 역이라고 하는 그 시스템에 의해서 이제 군대를 가는 어떤 그런 모습들이었는데 이제 그런 게 아니라 모병이에요. 이제 자원해가지고 저 군대 갈래요 해서 자원해가지고 하는 그런 모병제 이렇게. 그러니까 모병이니까 이제 이 사람 돈을 줘야 될 거 아니에요. 그죠? 바로 이런 시스템 속에서 나오고 있는 게 바로 직업군인. 네, 직업군인 시스템이다라고 하는 거. 즉 이 말은 뭐냐면 금요에 의한 금요를 받고 움직이고 있는 항상 주둔하고 있는 상비군이다. 상비군이다라고 하는 이 포인트를 여러분들 반드시 기억을 해 놓으시면 되겠습니다. 그렇죠? 아하, 이 임진왜란은 좀 이런 식으로. 전쟁은 그런 것 같아요. 의무병에서 이렇게 또 직업군인으로 좀 바꾸게 되는 좀 그런 모습들 나타나고 있습니다. 그죠? 자, 다음 이제 수어청, 총유청, 어영청인데 이건 이제 어느 왕 때 이런 것들이 만들어지냐? 여러분 훈련도감은 여러분 이거 언제 만들어진 거면 지금 임진왜란 때 제일 먼저 만들어진 거잖아요. 그러니까 이거는 바로 선조 때 만들어지는 거고요. 수어청, 총융청, 어영청. 자, 요거는 어느 왕 때냐면 이거는 인조 때입니다. 인조 때. 특히 이제 호란을 전후해서 이런 것들이 지금 만들어지고 있고요. 이게 이제 완성된 시점은 언제냐면 이 금이영 때예요. 금이영은 바로 숙종 때. 숙종 때 이렇게 되면서 이제 5군영 체제가 완비가 되는 시점 이렇게 지금 나오고 있는 겁니다. 중앙군은 지금 이런 어떤 흐름대로 지금 가고 있다는 거 기억하시면 되겠습니다. 됐죠? 자, 이제 다음은 지방군입니다. 자, 지방군은 배운 거예요, 여러분들. 우리 지금 새로운 거 하는 거 아니야? 앞에 했던 거 지금 복습하고 있는 겁니다, 여러분들. 자, 지방군은 영진군 체제다라고 설명드렸어요. 영진군 시스템. 자, 이 영진군 시스템이 이제 쭉 임진왜란을 거치면서 어떻게 바뀐다? 바로 소고군 체제로 바뀌다. 이 소고군은 무엇이다? 바로 양반에서 노비로 모두 모여라고 해가지고 지금 형성되고 있는 일종의 어떤 예비군 형태. 일종의 어떤 예비군 형태. 물론 뭐 양반들 이렇게 구성은 되어 있지만 실질적으로 군대를 가지는 않습니다. 그래서 이런 어떤 조직들이 지금 만들어지고 있다라고 하는 거.
그 이유가 있어요. 왜 지방을 이제 이런 시스템으로 이렇게 많은 사람들이 다 예비군 형태로 지금 포함을 시켰느냐? 수비 체제가 전환되기 때문에. 자, 설명드릴게요, 여러분들. 수비 체제, 제가 간단하게 좀 설명드릴게요. 수비 시스템, 수비 시스템. 원래 조선은요, 주로 진관 시스템, 진관 체제다라고 하는 건 뭐냐면 제가 앞에 설명드렸죠. 그러니까 요즘에 축구가 있으면 지역방어라고 보시면 돼요. 지역방어. 그러니까 자기가 맡고 있는 지역 있잖아요. 그 맡고 있는 지역은 자기가 컨트롤하는 거예요. 네, 거기 볼 들어오면 다 막아야지. 네, 이런 식으로. 네. 그게 뚫리면 또 다음에도 막고. 이런 게 이제 진관 시스템이라고 보시면 돼요. 네, 지역방어 시스템. 자, 그런데 이게 임진왜란 그 직전에 이제 슬슬 바뀝니다. 네, 그게 뭐냐면 바로 재승방략 체제라는 거야. 재승방략. 자, 이 재승방략이라고 하는 건 뭐냐면 전쟁이 났어. 그러면 한 곳에 다 모이는 거예요. 그럼 중앙에서 장수가 파견돼. 그럼 중앙에 장수가 파견되면 그 중앙에서 파견된 장수의 명을 따라가지고 명을 맡들어서 같이 우르르르 싸우러 나가는 거야. 이게 바로 재승방략이죠. 근데 이것 때문에 임진왜란이 또 바뀌었잖아. 일단 중앙에서 장수가 내려올 때 기다리는 것도 너무 느려. 지금 막 이번 판이 올라오고 있는데 게다가 한 곳이 뚫리면 후방이 없어. 후방이. 왜냐면 그 다 모여서 대표적인 신립장군 그 충주 그쪽에서 한릉대에서 뚫리잖아요. 그걸 오면서 그냥 서울까지 바로 올라와 버리잖아요. 이게 재승방의 문제죠. 그래서 이거 안 되겠다고 다시 지역방어 시스템을 바꾸죠. 여기 진관치제로 가게 되는데 이 진관치제를 하려면 여러분들 지역방어를 해야 되니까 그 지역마다 군인들이 많이 있어야 돼요. 그래야 이게 하거든요. 그러니까 이 진관치제를 운영하려면 어떻게 해야 돼? 바로 이렇게 소고군 시스템, 난방부터 노비까지 전부 다 구축이 되고 있어야 이런 진관치제를 유지할 수 있잖아요. 그래서 이런 어떤 지방군, 바뀐 이 진관 시스템을 유지하기 위해서 이제 지방군, 소고군 이런 것들이 지금 연결되면서 지금 지방군이 운영되고 있다라는 것을 기억하시면 되겠습니다. 네, 진짜 굉장히 많이 바뀌고 있습니다. 그죠? 이 임진왜란을 기점으로 해가지고 상당히 많은 부분이 지금 바뀌고 있다. 중앙군은 오군형, 그 지방군은 소고군, 그리고 비변사 권력의 강화. 이게 바로 조선 후기의 정치 조직, 군사 조직의 핵심이다. 이것을 기억하시면 되겠습니다. 자, 그래서 여진족부터 한번 또 살펴보도록 하겠습니다. 여진족하고 일본, 그러니까 그 교린 관계 있다고 했잖아요. 그죠? 그 교린 관계에 있었던 그 나라들과 그 관계를 지금 봅니다. 자, 여진족 이제 후금이라는 나라를 세우게 됩니다. 여진족은 나라잖아요, 그죠? 후금이 이제 쭉 점점 커지니까 이제 광해군 때 여러분들 뭘 한다 그랬죠? 중립외교, 이 중립외교를 보여주는 대표적인 인물이 있다라고 설명드렸습니다. 어떤 누구의 투항? 그렇죠? 강홍립 투항. 강홍립 투항. 이건 다 배운 거 하는 겁니다, 여러분들. 복습하는 거예요, 지금요. 강홍립 투항 기억하시라고 설명드렸습니다. 자, 이렇게 되면서 결국 광해군은 쫓겨나요. 네, 이렇게 정말 제조지연의 어떤 그 은혜도 모르는 이 나쁜 것! 이러면서 쫓겨난단 말이에요. 이게 이제 그러면서 인조 정부가 들어오죠. 이 서인이 중심되어서 이제 인조 반정. 그래서 이제 반정을 일으키면서 서인 정부의 반정과 함께 결국은 인조 정부가 들어서게 됩니다. 인조는 당연히 중립이든 너무 말도 안 되는 짐승 겁니다. 친명대검. 우리는 오로지 명나라. 그리고 후금 땅에 대척하는 친명대검 정치. 이것 때문에 이제 붙는 거잖아요. 그죠? 자, 첫 번째 후금하고 붙었던 게 바로 정묘호란. 그죠? 정묘호란 때 이제 활약했던 대표적인 인물이 있다면 뭐 정봉수라든지 이립, 용골산성, 정봉수라든지 용골산성에서 활약했던 그다음에 이립 뭐 이런 어떤 분들이 의병을 통해 가지고 또 망하는 어떤 그런 것들 때문에 후금이 거칠게 싸우고 들어왔지만 결국은 형제 관계를 맺고 돌아간다라고 설명드렸어요. 그럼에도 불구하고 친명대검 정치를 벌이지 않으니까 또 추격이죠. 이게 이제 뭐였냐면 바로 병자호란이다. 라고 설명드렸죠. 그래서 이 병자호란 때 이제 또 대표적인 인물이 바로 최명길, 그죠? 최명길과 김상언을 기억하시라고 제가 설명을 드렸던 그런 내용들입니다. 자, 어쩌면 인조정부는 남한산성에서 47년의 항쟁 끝에 결국 삼중도로 나와서 항복을 하게 되더라. 굴욕적인 항복을 하게 되더라. 제가 그 굴욕적인 항복을 보게 되었고 또 청나라까지 끌려갔던 조종, 공민정이잖아요. 조종이 결국은 왕에 오르게 됩니다. 당연히 아버지를 그렇게 무릎 꿇려던 그 나쁜 노란캐들 가만히 둘 수 없어 라고 하면서 북벌을 들고 나오고 있습니다. 자, 이 북벌을 들고 나왔던 그 대표적인 인물들 한번 들어봐라 라고 한다면 북벌의 대명사는 송시열, 조종과 함께 송시열, 그 다음에 윤휴 이런 인물들이 되겠습니다. 송시열, 윤휴 같은 인물들이 되겠습니다. 이게 참 재밌는 게 뭐냐면 그러니까 여러분들 이런 거 잘 보셔야 돼요. 정치인들이 외치는 구호, 뭔가 어떤 그 뭐라고 할까, 이거 그러니까 정치인들은 알고 있는 거예요. 자기들이 왜 이런 것들을 주장하는지를 알고는 있어요. 하지만 그 아는 티를 내지 않는 거죠. 내지 않으면서
직진, 돌격 앞으로라고 이야기를 하는 그런 모습들. 그러면 그 돌격 앞으로라는 그 구호만 보면서 우리는 앞으로 나가야 될 것 같아 라는 어떤 생각이 들 수도 있단 말이에요. 역사를 이렇게 공부하다 보면 그 돌격 앞으로라고 하는 구호만 즐기는 게 아니라 역사 공부를 하다 보면 그 돌격 앞으로라는 그 구호에 담겨 있는 그 정치의 의도는 무엇인지도 알 수가 있어요. 근데 그 의도가 건강하다면 돌격 앞으로 해야죠. 그런데 의도가 건강하지 않을 수가 있단 말이에요. 예를 들면 이거예요. 지금 국방부는 지금 주장하고 있잖아요. 청나라 취재. 아니 지금 청나라 취재 이렇게 지금 깨져놓고 청나라 취재. 그래서 군비를 강화하고 있다고요. 이건 다른 말은 뭐냐면 군비를 강화해서 청나라를 치자라는 의도보다는 그 군비를 강화해서 자신들의 세력을 더욱더 강화시키는, 자신들의 세력을 강화시키기 위해서 국벌이라고 하는 것을 주장하는 어떤 그 명분을 찾기 위한 그런 모습일 수 있다는 얘기죠. 왜 그러냐면 아니 국벌이면 청나라를 치자는 거 아니야. 근데 그때 청나라가 조선한테 러시아를 같이 치자고 파병을 좀 요청한다. 있을 수 없는 일이죠. 이 오랑캐, 우리를 그 무릎 꿇렸던 도와줄 수 없는 거잖아요. 그죠? 아니 국벌을 주장하고 있잖아. 이들이 지금 그잖아요. 그런데 어떻게 할까? 도와준다. 그러니까 이런 것들이 지금 여러분들 구호라는 거예요. 정적 구호. 그러니까 이 정적 구호에 우리가 좀 더 예민해질 필요가 있다는 거죠. 정치인들이 이야기하는 그 모든 이야기들을 고지그대로 받아들이고 아니 내가 진짜 그저뭐 이사회 같은 거 보면 뭐 청문회장이나 막 싸워. 뭐 여당 야당 정치인 막 싸워. 야, 내가 보면서 하하 참 철저히 원수하겠구나. 진짜로. 근데 딱 그 카메라가 딱 꺼지잖아요. 그러면 뒤에서 형님 아유 제가 오늘 아까 어떻게 좀 목소리 좀 괜찮았어요? 아유 좀 쉽지 않네요. 이래 이 사람 왜 이래 이거? 그런 모습을 보니까 그게 다는 아니겠구나라는 생각이 드는 거예요. 네. 그래서 이런 것들도 역시 이제 이때 이 나선 정부를 통해서 이 국방론이라고 하는 상당히 어떻게 보면 위선적 구호일 수 있겠다라는 어떤 그런 생각이 드는 것이죠. 자, 이 나선 정부 그래서 기억을 좀 해놓으셔야 되겠습니다. 나선 정부. 네, 바로 러시아 정부를 위해서 러시아 정부를 위해서 이 조총부대가 출동을 합니다. 되게 슬퍼요. 가서 우리가 총을 잘 쏴요. 그래서 큰 승리를 거둬요. 이기고 있어요. 그런데도 불구하고 이기고 그 생각인 거죠. 그죠? 그 일도 단단히 맡겨주지 않습니다. 왜? 오랑캐를 도운 군대라는 거죠. 뭐야? 자기들이 보내놓고 자기들이 보내놓고 이겨고 왔는데도 불구하고 환영해주지 않습니다. 참 어떤 그러니까 이게 이념에 너무 친명배금이라고 하는 그 이념에 휩싸여 있다 보니까 이게 이성적 판단이 안 되는 이게 지금 인조 효종 시대는 제가 볼 때 이게 이성적이지 않아요. 이게 말도 안 되는 이런 어떤 외교적인 어떤 이런 말도 안 되는 이런 걸 갖고 이렇게 지금 이해가 되지 않는 이율 배반적인 행동들을 자꾸 보이게 되는 거예요. 근데 그거 알아요, 여러분들? 그 현실 속에 들어가 버리면 이 친명배금을 주장하지 않는 사람들, 이 이념에 따르지 않는 사람들, 전쟁이 졌으면서 왕이 직접 무릎까지 꿇었는데도 불구하고 이 친명배금이라고 하는 이 정책이 잘못됐다라고 이야기하면 안 된다는 거죠. 이야기하면 낙인 찍히는 거예요. 그러니까 이 시대에 살아가는 이게 뭔지를 알고 있는 사람들이 얼마나 답답했을까라는 생각. 국벌을 주장하면서 그들을 도와주는 이 위선적 모습. 이상하잖아요, 이게 지금. 그죠? 너무 이율 배반적이잖아요. 근데 그런 모습들이 지금 우리 시대에도 있지 않아요? 그냥 나랑 의견이 다르면 넌 내 편이 아니야. 그냥 줄을 그어버리는 거예요. 조금이라도 의견이 다르면 그냥 선을 그어버리는 거죠. 뭔가 어떤 건강한 그 이야기였던 소통 구조를 다 막아버리는 어떤 그런 모습들. 그래서 이번 법적으로 이 세상을 바라봐야 되는 그런 모습들이 지금 반복되고 있는 건 아닌지 다시 한번 좀 우리 스스로를 이렇게 돌아볼 수 있는 그런 모습들이 되어야 되지 않을까. 이 인조시대와 효조시대를 보면서 그런 생각이 듭니다. 자, 이렇게 되면서 이제 숙종시대로 넘어오는데 숙종시대, 이 숙종은 이제 역사 바로 세우기 왕이라고 보시면 돼요. 그 앞에 있었던 어떤 이 모습들 이런 것들 좀 정리를 해나가는 왕이 바로 숙종이 되겠습니다. 특히 이제 백두산 정계비를 이제 세우게 됩니다. 이건 뭐냐면 청과 이 영토 문제, 이 문제도 해결할 필요가 있겠다라고 해서 백두 정계를 세우는데 이 백두 정계비의 내용을 보면 어떤 내용이냐면 서위 암로 그다음에 동위 토문이라고 돼 있어요. 동위 토문, 이 백두산 비석인데 이게 서쪽으로는 압록강을 경계를 하고 동쪽으로는 토문강을 경계를 한다. 이게 바로 청나라와 조선의 경계다. 이걸 정한 거예요. 백두산 비석을 세운 거야. 근데 서위 압록은 이해가 되죠, 여러분들? 서위 압록, 서쪽은 압록강. 오케이, 좋아요. 근데 동위 토문 이게 문제예요. 동위 토문 이게 문제예요. 토문이 뭐냐면
우리는 토문강이 따로 있다라고 보는 거예요. 토문강이 따로 있다. 그런데 중국 측은 토문강이 바로 두만강이다. 이제 이렇게 이야기를 하는 거죠. 토문강이 따로 흐르면 이쪽으로 쭉 흐르면 이게 이제 바로 간도와 이제 논쟁이 되는 거예요. 이 토문강이라고 하는 이 동이토문이라고 하는 이 문구 속에서 바로 이제 이 간도 문제가 나오는 거예요. 간도 문제. 간도 문제. 그러니까 우리가 지금 생각하고 있는 한반도의 어떤 그 영토 있잖아요. 토문강이 뭐냐면 그 백두산 위쪽으로 강이 하나 토문강이 흐른다고요. 그러니까 그게 만약 연결된다면 지금 우리가 생각하고 있는 이 한반도 그 끝자락보다 더 위로 올라가서 우리 영토가 될 수 있다라는 것이죠. 이게 바로 이제 간도, 그 저기 간도와 관련된 그런 모습들인데, 하여튼 논란이 됩니다. 예, 이 문제 논란이 돼요. 논란이 되는데 이거 제가 조금 더 다시 한번 설명을 좀 드리도록 하겠습니다. 자, 그다음에 정조 때 오면 이때가 되니까 이게 지금 한 100년 정도 흐른 거예요. 저 시대 친명 대금의 이 시대에서 한 100년 정도 흐르니까 이제 좀 실체가 보이는 거예요. 사실 100년 전에도 봤어야지. 근데 이게 보이지 못하는 거야. 그때 보니까 이제 이 사람들 뭐야 청나라 오랑캐 따위라고 생각했는데 아니야, 너무 발전돼 있어. 우리가 이제 정신 좀 차리고 청나라 그들로 어떤 배우자. 이 북합은 앞에 있는 북벌과는 정반대의 개념입니다. 북합, 청나라의 학문을 배우자라고 주장하는 내용들이죠. 이런 북학파들의 대표적인 인물들이 있다면 박지원이라든지 또는 뭐 박재가라든지 이런 인물들이 이제 본격적으로 활동하는 그런 시기. 야, 정말 그래도 좀 이성적으로 있는 그대로 보는 그 눈을 감는데 걸린 시간이 100년이다. 이게 이렇게 어렵네. 예. 그런 걸 보면 지금 우리가 이렇게 이분법적으로 이 세상을 바라보면서 너가 나랑 똑같지 않으면 너는 나의 적이야 라고 생각하는 어떤 이분법적인 어떤 이런 모습들, 서로 적대시하는 어떤 이런 모습들, 이게 치유되기는 이렇게 금방은 안 되겠구나. 이런 어떤 그런 생각이 또 들어요. 이렇게 보니까 시간 많이 걸리더라고요. 이제 역사를 배우니까 자꾸 그 간극을 좁히려고 노력해야 되지 않을까. 역사를 배우는 이것이 그게 아닌가 그런 생각이 듭니다. 자, 그리고 나서 자 이제 이 간도 이야기를 한번 좀 더 가봐야 될 것 같습니다. 자, 이 대한 제국 시기가 되면요, 이 간도 문제를 어떻게 해결할 거나 어떤 그런 문제점들, 간도 문제 이걸 어떻게 해결할 거나 이렇게 와서 짜잔 이 지역에다가 간도 관리사를 임명을 합니다. 이 저기 간도 관리사. 이 간도 관리사가 누구였냐면 바로 이범윤이라는 인물입니다. 이범윤을 이 지역에 간도 관리사로 임명을 하죠. 그러니까 이 지역이 세금도 걷고 그래요. 그러니까 이 지역, 그러니까 아까도 얘기했지만 그 두만강 위쪽을 얘기하는 거예요. 그 지역에 이제 이범윤이 간도 관리사로 임명되어가지고 그 지역에 세금도 걷고 그 지역에 조선이 굉장히 많이 살았거든요. 그러니까 세금을 걷는다니 그 지역이 우리 영토라는 것을 의미하는 거잖아요. 그런 얘기 웬일이죠? 1909년에 간도 협약이라는 걸 체결합니다. 간도 협약이라는 것을 체결합니다. 1909년에. 근데 놀랍게도 이 간도 협약, 이 영토와 관련된 굉장히 중요한 문제잖아요. 이 문제를 체결하는데 와, 여기에 들어간 나라가 어떤 나라냐면 청나라와 일본이에요. 에이? 무슨 소리야? 그래가지고 이 그 지역 있잖아요, 여러분들. 그 이범윤이 그 지역을 관리했던 그 지역을 청나라의 영토라고 인정을 했어요. 뭐야? 아니 이거 왜 저기들이 왜 우리 영토를 왜 자기들이 결정을 하지? 1909년이에요. 이게 지금 왜 그러냐면 여러분들 왜 1905년에 우리는 여기 들어갈 수가 없어요. 들어갈 수 없는 그 이유가 뭐였냐면 바로 일사기입니다. 이 일산기업으로 우리의 외교권이 강탈되었기 때문에 1905년도에 체결되었던 이 일사기업으로 우리의 외교권이 강탈되었기 때문에 1909년에 이 협상 테이블에 나갈 수가 없었던 거예요. 그래서 청나라가 이 간도를 가져가고 일본은 이 만주 지역의 철도 부설권을 가져오는 조건으로 서로 이렇게 맞바꿔 버린 것이죠. 그래서 안타까운 어떤 그런 현상이 아니었을까 하는 생각이 듭니다. 나라가 이렇게 힘이 없으면 이렇게 협상 테이블조차 나가지 못해가지고 우리 영토일지도 모르는 이 지역에 대해서 너무나도 쉽게 그냥 포기를 해버려야 되는 이런 현상이 또 나타나고 있었다는 거 기억하시면 되겠습니다. 자, 여기까지가 지금 여진족과의 어떤 그런 관계, 이런 어떤 모습들이 어디에서 끝나냐면 시모노세키 조약, 청일전쟁, 체결된 시모노세키 조약을 통해서 이제 청과 조선의 관계는 완전히 정리가 될 겁니다. 그럼 이제 근대 사시장 가면 이제 다시 한번 설명을 드리도록 하겠습니다. 어쨌건 여진족과의 관계, 청나라의 관계까지 간도 문제까지 살펴봤습니다. 자, 이제 일본입니다. 여진 봤고요. 자, 일본인데요.
일본과의 관계 제가 지금 다 이 조직을 통해 설명드렸습니다. 임진왜란 계기로 해서 이렇게 변화된 어떤 그런 모습을 봤는데, 요게 이제 전쟁 끝났으니까 여러분들 뭐 천천히 원수 있고 하네요, 그죠? 근데 이게 복권되는 계기, 다시 복원되는 계기가 뭐였냐면, 여러분 임진왜란을 일으켰던 사람은 누구예요? 도요토미 히데요시잖아요. 근데 그 도요토미 히데요시가 죽고 나서 그 도요토미 히데요시 뒤를 잇는 사람이 누구냐면 에도 막부를 열게 되는 인물이 있습니다. 도쿠가와 이에야스라는 인물이 있어요. 이 도쿠가와 이에야스 같은 경우에는 임진왜란에는 참여하지 않았다. 왜냐면 도요토미 히데요시하고 라이벌 관계였기 때문에 난 참여하지 않았다. 나는 임진왜란, 나는 죄 없다. 나는 조선과 사이좋게 지내고 싶다. 라고 이제 도요토미 히데요시가 무너지니까 도쿠가와 이에야스 에도 막부가 들어서면서 화해 요청을 하게 된 것이죠. 그러면서 다시 이제 이 외교가 수복이 됩니다. 그 수복이 됐던 그 조약을 우리는 뭐라고 하냐면 기유년에 맺었던 약조, 기유약조라고 해요. 이 기유약조는 이제 1609년도 체결하는데, 이게 이제 여러분 정황이 되면 이때 기유약, 다시 이제 일본과의 외교 관계가 복원되는 어떤 그런 모습들, 이렇게 기유약조입니다. 그러면서 이제 이 통신사를 이제 일본에 보내게 돼요. 다시 보내면 그 이전에도 보냈었는데 이제 전쟁이 못 보냈을 거 아니에요. 근데 다시 보내게 됩니다. 근데 이 통신사의 역할이 뭐냐? 우선 이 통신사의 그 문화 전파의 어떤 양상을 보면 이런 스타일이에요. 중국, 그다음이 조선, 그다음이 일본. 자, 요 역할을 하는 거예요. 요 역할. 자, 조선이 일본으로 이렇게 문화를 전파해주는 어떤 역할. 이게 바로 통신사의 역할입니다. 그래서 통신사는 여러분들 선진 문물을 전파해주고요. 선진 문물을 전달해주는 어떤 그런 역할도 하고요. 그 일본의 지금 막부 정부잖아요. 막부, 그죠? 그 막부의 어떤 권위를 또 인정해주는, 막부의 권위를 또 인정해주는 그런 역할들을 이 통신사가 하고 있다는 겁니다. 그런데 통신사 말고 이제 뒤에 나오는 수신사라는 이 사절단이 있어요. 이거 좀 비교를 좀 해놓으셔야 될 것 같아요. 네, 짜잔짜잔 제가 비교를 한번 해드릴게요. 자, 수신사입니다. 수신사. 이 수신사는 여러분들 개항 이후, 개항 이후에 활동을 하고 있는 그런 사절단인데, 이 사람들은 어떤 역할을 하냐면 서양의 문물을 일본으로, 서양의 문물 일본으로 들어오면 그 일본에서 바로 조선으로, 네, 여기서는 이 모양이에요. 이 모습이에요. 즉 문화의 전파의 흐름이 바로 일본에서 조선으로 흘러오는 역할. 다르죠? 아까 이 통신사 같은 경우는 조선에서 일본으로 지금 문화가 전파된 어떤 그런 역할을 통신사가 해주는 반면에 이 수신사는 거꾸로예요. 거꾸로 일본에서 조선으로 이 문화가 전파되는 그런 역할들을 지금 이 수신사가 하고 있다는 겁니다, 여러분들. 그죠? 그래서 여기서 이제 서양 문물들, 이런 서양의 어떤 문물들을 수용하는, 서구 문물을 수용하는, 서구 문물들을 수용하는, 어떤 그런 모습들. 그러니까 어찌 본다면 통신사는 전달했고 수신사는 받아오고, 그런 꼴입니다. 그래서 여러분들 이렇게 교류는 이렇게 돌고 도는 겁니다. 사실 지금 우리나라가 옛날 저 어렸을 때만 해도 여러분들 일본 소니 뭐 세계 최고였어요. 정말 야, 메딘 재팬, 이건 로망이었어요. 정말 메딘 재팬은 로망. 이거 하나 갖고 있으면 너무 좋겠다라고 하는 그런 마음이었거든요. 지금은 아니에요. 지금 맨날 메딘 코리아만 찾고 있어. 왜 메딘 코리아 이렇게 없는 거야? 이 정도 바뀐 거예요. 저는 이런 거 보면서 이 통신사와 수신사의 어떤 그 흐름이다라는 생각이 들거든요. 일본도 지금 너무 당황해하고 있잖아요. 이제까지 이 한국에 굉장히 많은 것들을 가르쳐주고 자신들이 지도했다, 이렇게 생각하고 있었는데 지금은 거꾸로 오히려 자신들의 정체되고 한국은 다이나믹하게 쭉쭉쭉쭉 바뀌고 있는 그런 모습 보면서 스스로 당황해하고 있잖아요. 그죠? 당황해하지 말고 빨리 적응해. 적응을 하고 또 배워야 되는 거예요. 일본은 또 그걸 배워서 또 자기 나름대로 어떤 문화를 좀 만들고 또 교류해야 되는 거죠. 또 어떻게 바꿔주면 되니까. 저는 그렇게 계속 돌고 도는 것 때문에 너무 어느 한 지점에서 우리가 잘 나간다 해서 쭉쭉쭉쭉 할 필요 없다는 거예요. 겸손하게 그 현재를 보면서 서로 도울 수 있는 것들이 무엇인지 도와가는 그런 모습. 역사를 배우는 이유가 바로 그런 거잖아요. 돌고 도는 거라는 거. 절대로 무엇이 그런 거 가지고 안 된다는 것이 이야기가 좀 있지 않습니까? 그렇죠? 자, 어제 통신사를 통해 가지고 임진왜란 이후에 어떤 관계가 다시 회복이 되고 있었는데, 사실 문제는 뭐냐면 이제 이 독도 문제가 나옵니다. 독도 문제. 특히 숙종 때 지금 숙종 때 연결되고 있잖아요. 조선은 그거 알아요? 이때는 여러분들 사실은 조선 초기부터 울릉도와 독도를 비워놔요. 공도 정책입니다. 왜냐면 거기에 자꾸 이렇게 외국인이 들어오고 그러니까 주민들 보호하기 너무 어려웠던 거예요.
그래서 섬을 비워둡니다. 공도 정지. 그래서 여러분 이때가 되면요, 놀랍게도 울릉도에 일본 사람들이 들어와가지고 거의 자기들 땅이라고 우겨요. 독도가 아니라 울릉도. 이 당시에 독도가 위험한 게 아니라 울릉도가 위험했다니까. 난리도 아니었어요 이게. 이렇게 와가지고 막 울릉도가 왜 우리 땅인데 왜, 심지어 이런 일이 있어요. 울릉도에 우리가 물고기 잡으러 갔어. 근데 일본 사람들이 우리나라 사람을 잡아간 거야. 잡아가고 우리나라에 다시 그 잡아갔던 어민들 돌려보내고 뭐라고 얘기하냐면, 다시는 울릉도에 우리 땅인데 다시는 좋은 사람들 여기 들어오지 못하게 하시오. 우리가 선을 베풀어서 돌려주는 것이오. 이런 표정이 보여요. 아, 놀랍죠 여러분들. 그런 적도 있었어요. 이게 그러니까 여러분 그런 거예요. 외롭게 안 돼요. 외롭게 안 됩니다. 참 독도는 참 외로웠구나라는 생각이 들어요. 네. 그러다 보니까 자꾸 희미해지는 것이고, 희미해지다 보면은 자꾸 딴짓들을 많이 하게 됩니다. 네. 그러니까 절대 있으면 안 돼요. 관심을 가져야 되는 이유가 바로 그런 데서 나오게 되는 건데, 안용복이라는 이 분이 아까 제가 서두에 얘기했지만 울릉도 독도가 이게 우리 땅이다라고 하는 것들을 봐가지고 확인을 받아와요. 네. 우리 영토임을 인정하는 어떤 그런 역할들을 이 안용복이 했다. 참 대단하다. 그때 어떤 한 짧은 순간일지 모르겠지만, 자신의 어떤 생계를 위한 어떤 그런 액션일지 모르겠지만, 이 안용복의 어떤 그 행동 하나가 지금 우리 독도가 우리 땅이라고 하는 역사적인 어떤 그런 중요한 근거로 정말 활용되고 있다는 것은 정말 감사한 일이죠. 그러면서 이제 대한제국 시대로 들어와서 대한제국 칙령 제41호가 1900년 이제 거들지 마 하는 그런 모습이 나오고 있었는데, 이게 먼저였는데 일본이 바로 러일 전쟁. 네, 이 러일 전쟁 과정에서 바로 일본 시마네요. 네, 강제 편입시키는 이런 어떤 그 만행이라고 하죠. 이런 만행. 사실 어찌 보면 여러분들 러일 전쟁 그 과정에서 이렇게 일본 영토를 편입시켰던 이것은 식민지 최초의 어떤 식민지를 만들었던 그 최초 액션. 그리고 나서 이제 그 5년 뒤 1910년도에 이제 완전히 영토를 다 식민지 넘어가잖아요. 그 첫 출발이 독도였다고 보시면 돼요. 독도부터 이제 일본이 이렇게 식민지로 만들어가는 그런 모습들이 지금 나타나고 있거든요. 다시 한번 얘기 좀 하는데, 그 외롭게 가면 안 돼요. 항상 우리가 기억해야 되는 이유는 뭐냐면, 이게 기억 전쟁이에요. 일본도 그렇고 우리도 그렇고 서로 기억하려고 하는 거예요. 그 기억하려고 하는 게 조금만 잊어버리면 지워집니다. 우리가 기억해야 되는 이유는 그게 기억해야 우리의 역사가 되기 때문이다 라는 거 다시 한번 여러분 꼭 기억해 주셨으면 좋겠습니다. 자, 이렇게 해서 여러분들 그 조선 후기와 또 외교 관계를 사실 많은데 참 많은 것들을 시사하는 그런 모습들이 있지 않았나 하는 생각이 듭니다. 어쨌건 좀 이성적 판단을 할 수 있는 어떤 그런 상황들을 되기 위해서는 스스로 좀 둘러볼 수 있는, 역사의 거울 앞에 자기를 세워볼 수 있는 그런 우리가 되길 바랍니다. 그래서 우리는 역사를 공부하는